ভাই অকল, আমি তো হযরত শেখে গাজীনগরী মদফুনে মক্কি রহমতুল্লাহি আলাইহির সাথে এই সুনামগঞ্জের প্রত্যন্ত অঞ্চলে পায়ে আটিয়া ওয়াজের মজলিসো গেছি। তখনকার সময়ে রাস্তাঘাট তেমন একটা বালা আছিল নি? বালা আছিল না। আমারে কইতা, চণ্ডীপুরি, ফজরের নমাজ আউয়াল অক্ত পড়িয়া দুইজন রওয়ানা। কুনান থাকি? মামদপুর। মামদপুর, আমি সেলাই মামদপুর। মামদপুর থাকি ফজরের নমাজ পড়িয়া দুইজনে আটিয়া রওনা অইছি। হুজুরে তো মাদ্রাসা উদি করতা না। আইয়া মাদ্রাসাত পৌঁছি গেছইন গিয়া, কইন, আমি 2-1 ঘন্টা পড়াইলাই, আপনে কিছু রেস্ট লও, এরপরে আমরা সবা স্কুলো গাটিয়া যাইমু কিনে দুইজনে আটিয়া। কথা বুঝছো নি বেটা? কেনে কইলাম, আমি তো মাঝে মধ্যে হজরতের সাথে রাত কাটাইবার আমার সুযোগ অইছে। শেষ রাইত আইলে দেখতাম রে বাবা, চউখো আর ঘুম নাই। খাজা হুরুত্তায় যেলাখান কান্দে, ইলাখান কানতে আছইন। কও সুবহানাল্লাহ। الفت میں برابر ہے وفا ہو کہ جفا ہو، ہر چیز میں لذت ہے اگر دل میں مزہ ہو۔ তে আল্লার মায়ার বন্দা বান্দি যারা, শেষ রাত্রে তারা কেউ ঘুমায় না। ঘুমায় নি? হ্যাঁ? যে সময় আল্লাহ তাআলা মাথার উপরে যে আকাশ, এই আকাশের মধ্যে আইসা ডাকইন, "هل من سائل", আছইন রে কুনু সওয়াল করনেওয়ালা? আহা। আল্লাহর আশিক যারা, নিশীথ জাগিয়া, আল্লাহর আশিক যারা, নিশীথ জাগিয়া, ডাকে নয় আল্লাহরে তারা কান্দিয়া কান্দিয়া। হজরত শেখ এরেঙ্গা রহমতুল্লাহি আলাইহির জুতা উঠাইবার সুযোগ আমার অইছে, আমার ইলিমও নাই, আমলও নাই, বুজুর্গ অকলর দোয়া আছে, ইটা জানি। শেষ রাইত আইলে দেখতাম, রেঙ্গার সাব, তান জীবদ্দশায় আমি তান মাদ্রাসাত পড়ছি, আল্লার গেছে কানতা, কিতা কইতা? মমিন কুলে জন্ম যখন আল্লাহ করিয়াছ দান, মরণ কালে না বানাইও আমরারে বেঈমান। একবার জুরে কও আমিন। বদন হইতে যেদিন আমার আল্লাহ বাহির করাও জান, দয়া করে সঙ্গে দিও পবিত্র ঈমান। কও আমিন। হবিগঞ্জি হুজুর রহমতুল্লাহি আলাইহি, নাব্বারাল্লাহু মারকাদাহু, আল্লাহ তাআলায় হজরতের কবরের মধ্যে রহমতের ঝড়ি বর্ষণ করুক। আল্লাহ তাআলায় হজরতের রুহরে আলা ইল্লিনের মধ্যে পৌঁছাইয়া দেখ। আল্লাহর তৈরি জান্নাত, জান্নাতুল ফেরদাউসের সর্বোচ্চ আসনে হজরতরে সমাসীন করুক। সকলে জুরে বলেন আমিন। এই 2020 সালে অনেক হক্কানি উলামায়ে কেরাম বুজুর্গানে দ্বীন দুনিয়া থাকি বিদায় অইয়া গেছইন। নায় নি? আমরারও তো একদিন যাওন লাগবো নি না লাগতো নায়? হ্যাঁ। آج بھی جانا، کل بھی جانا، جانا ایک دن ہوگا۔ آج بھی جانا، کل بھی جانا، جانا ایک دن ہوگا۔ آج بھی مرنا، کل بھی مرنا، مرنا ایک دن ہوگا۔ মরণ আছে নি না নাই? তো হবিগঞ্জি হুজুরে এক মজলিসো কইছলা, ইটা মনে হয় 20-25 বছর আগে, কইন বেটা, তুমি তুমারে বড় বুদ্ধিমান বলিয়া দাবি করো, চুরের বুদ্ধি তো কম নায়। মাতো না কেনে আপনারা? চুরের বুদ্ধি কম অইলে চুরি করতো পারবো নি বেটায়? ধরাত পড়িয়া মরবো। তে হজরতে কইলা, দুই চুরা গেছে নারকেল চুরি করতো রাতের আধারে। একটা উঠছে গাছো, আর একটা রইছে নিচে। হি বেটায় ফালাইলে ই বেটায় নিতো আর কি। ই বেটায় ফালাইতো আছিল মাটিত, পড়ি গেছে গিয়া আপনার টিনো টিনো। চালের মাঝে পড়ছে, বাম্পিং অইবো নি না অইতো নায়? বেটিয়ে বেটারে কয়, "খালি ঘুমাও কিতা, উঠো।" কিতা বে? বিলে নারকল নু নেরগি হকলতা চুরি করিয়া চুরে। বেটা পাঁচ বেটারে লাইট লইয়া বারাইছে। বারে কয়, "হা, দেখিছি আমার নারকল কয়টা নিল।" দেখে নারকল গাছো একজন বইয়া রইছে। কয়, "কে রে বাবা তুমি?" কয়, "চাচা আমি গনি।" হের নাম আব্দুল গনি আর কি। কয়, "চাচা আমি গনি।" বিলে, "তোর গণন লাগতো নায়, আমার নারকল কয়টা আমি গনিয়া থইছি। তুই বাঁচতে কিলা অউ চিন্তা কর।" কথা ঠিক না নি? ঘরের সব মানুষরে ডাকিয়া বেটায় বাইরে আনছে। আও দেখিয়া যাও, ওই দেখো সাপ আটকা পড়ছইন। সব মানুষ বারাইয়া আইছে। পিছে দিয়া হইচুরা যে আছিল নিচে, এ পিছে দিকে দেখে দুয়ার খুলা। ঘরো ঢুকিয়া হাছা হুরুত্তা লইয়া মারছে দৌড়। বেটিয়ে কয়, "তুমরা ইখানো রং তামাশা কররায়, আমার ফুয়ানও নিছে গিয়া আরেক চুরে।" মাতো না কেনে বেটা? এরা কয়, "দেখো চাই, এ কেন্দি যায় চুর।" হি চুরার পিছে সব মানুষে উঠাইছে দৌড়। অনে গাছের চূড়ায় দেখে তার লাইন ক্লিয়ার। মা, ইখান নিচে তো আর কেউ নাই, তার লামতে কুনু অসুবিধা আছে? মাতো না কেনে বা? কুনু অসুবিধা নাই। হেরও আসলে কুনু ছেলে নেওয়া উদ্দেশ্য নায়, উদ্দেশ্য অইলো বুদ্ধি করিয়া কৌশলে আমার বন্ধুরে নি নামাইয়া নিতাম পারি। কথা ঠিক নি না অনেক? তে তুমি যে বুদ্ধির ঠেলায় বস্তির মসজিদো আজান অয়, তুমি যাও গিয়া দাঁড়াই বুক ফুলাইয়া আটিয়া মসজিদো ঢুকো না, ইলাখান মানুষ আছে নি না নাই? নিজেরে বড় বুদ্ধিমান বলিয়া দাবি করে। সাহেব আর চাকর দুইজন রওনা অইছে বাজারো যাইবো গরু কিনার লাগি। রাস্তার মধ্যে জোহরের নমাজের আজান অইছে। কামলা বেটায় কয়, "সাব শুনছো নি?" বিলে, "কিতা?" বিলে, "আজান শুনছো নি?" বিলে, "অয় শুনলাম তো।" কয়, "তে যাইতায় না নমাজো?" কয়, "বেটা, 15 বছর ধরিয়া তুই আমরার বাড়িত থাকস, আমারে কুনুদিন নমাজ পড়তে দেখছত নি?" কিরম সাব বনছে রে বাবা। ইলাখান কিছু সাব আমরার সমাজো আছে নি না নাই? মাতো বা জুরে, আছে নি না নাই? নিজেরে বড় বুদ্ধিমান বলিয়া দাবি করে। বুদ্ধির ঠেলায় বেটা অস্থির, বেটাগিরি থুইবার জাগা পায় না। কামলা বেটায় কয়, "চাচা, ও চাচা, তুমি গেলে যাও, না গেলে নাই বেটা, আমি আজান শুনছি রে বাবা, আমার মনে ছটফট করের, আল্লার ঘর মসজিদো যাইতাম, আমি তো তুমার অধীনস্থ, তুমি সময় না দিলে তো আমি যাইতাম পারি না।" সাহেবে চিন্তা করলো, নিজেও গেলাম না, তারেও যুদি যাইবার সময় না দেই, আল্লাহ নি আমার উপরে নারাজ অই যায়, কিছু ভয়ও বেটার আছে। কয়, "যাও সলিমুদ্দি, তাড়াতাড়ি আইও।" সলিমুদ্দি অনুমতি পাইয়া আনন্দে আত্মহারা হইয়া আল্লার ঘর মসজিদের দিকে পা বাড়াইছে, আর মনে মনে কয়, "আল্লাহ, দুনিয়ার জীবনে তুমি আমারে আরেকজনের অধীনস্থ করিয়া রাখছো, আমি যুদি তার অধীনস্থ না অইতাম, তার কাছ থাকি তো পারমিশন নেওয়ার কুনু প্রশ্নই আসে না। সে যখন দয়া করিয়া আমারে পারমিশন দিছে, আল্লাহ, আল্লাহ, তুমার ঘর মসজিদের ভিতরে আমি প্রবেশ করলাম।" إذا دخل أحدكم المسجد فليقل اللهم افتح لي أبواب رحمتك. المؤمن في المسجد كالسمك في الماء. মাছ পানিত থাকলে যেলাখান আরাম পায়, আল্লার মায়ার বন্দা মসজিদে গেলে ইলাখান আরাম পায়। কও সুবহানাল্লাহ। তে অনে বেটা মসজিদো গিয়া খুশু খুজুর সহিত নমাজ আদায় করছে, আর সাহেবে বাইরে দাঁড়াইয়া একটার পর আরেকটা সিগারেট খাইতে আছে।